หาแนวมาเกาะออกเนาะ ไม่ได้เอาบาดนี้ มันคือสิเอาเป็น เอ้า ไม่ได้เลยนะ เอาไม้นะ ให้ไม้สับ มีไม้สับอยู่เด้อ เอาไปเอาหัวมาก่อนเด้อ เออ เออ จะมาได้การ มันติดน้ำนะ เอารอสักครู่ แล่นลาย่างไปก็ได้ดอก บ่ได้พ้าว บ่ต้องพ้าว บ่ต้องพ้าว แบกหัวแบกเท้าก็บ่เปลี่ยนบาดนี้ โอ้ย โอ้ย อ่ะ อ้าย ถึกน้ำ ถึกน้ำ น้ำปักมือ เอาขึ้นมา เอาขึ้นเนาะ บ่ต้องเอาออก เอาขึ้นมา โอ้ บ่เห็นได้ทีเนี่ยเว้ย เดี๋ยว เดี๋ยว เนี่ย ไปไกลๆ กว่านี้ก่อน ได้ไว้ ไกลๆ เออ ได้แล้ว นั่นดู นั่นดู นั่น มา เดี๋ยวแม่ถือออกไป เอาเลย เออ เอาเนาะ เออ ทิ้งไว้ได้นี่ บ่เอาได้นี่ ทิ้งรถ ทิ้งรถ โอ้ย มัน เทแล้ว เอาเบิ่งดูสันบาดนี้ มานบ่ โอ้ย มมอันนั้นเลยเนาะ อยู่ในหนองสระบาดนี้ โอ้ย เพิ่นมือแล่น เดี๋ยวเขาเอาอยู่ตามไปเข้าไปใช้ มื้อนี้เพิ่นเขาก็ตัดลงใหม่ได้ใหม่ก็ได้ เออ แสดงว่าตัดจากงานนี่แหละกะ โยนลงมาให้ แม่น ที่จริงบ่ต้องโยนเนาะ ให้เป็นๆ เขาย่านคนมาตึกปลาเขา มาตึกกะยาดอก แม่บ่รู้จักว่าตรงนี้มันเป็นแบบใด เป็นงานเยอะ ว้าย เนาะ มันสงสัยมันรู้จักกับว่าเฮามา เออ ได้เยอะเลยได้ ตัวน้อยมันก็บ่เอา เออ สวยงามมัน นั่นตัวนั้นหัวปักอยู่ เออ ก็ยัง ตอนนี้ เป็นครั้งแรกของครูแม่เหมียวเด้อ ตึกสะดุ้งก็ได้ ขนาดตึกอยู่สระก็ได้ต้นเปลี่ยนอยู่นะคะ เฮ็ดจั่งใดสิลงไปได้เนาะ โอ้ย เพิ่นว่าเพิ่นสิสมทีมื้อนี้ มันต้องได้เอาอันแนวขอมาเกาะขึ้นหลอกแคมมันค่ะ ย่านมันโคกลงทางใต้ พวกอันลูกพี่เพิ่นเฮ็ดให้ เออ เอาเวียก แล้วย่านมันตกน้ำ เฮ็ดต้นน้ำบ่เป็น แม่น โอ้ย เป็นก็ลืมแล้วล่ะ สมัยใดบ่ได้เล่นเลย อ่ะ ดู ลุ้น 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 เย้ เอาคุมาใส่เนาะ มันสิบ่ออกไปนำกันบ่บาด ออกมา คุน้อยโพดเด้อ เออ แม่น เขาก็ว่าบ่แล้วมัน ไปเอาคุก็ได้สั่น บ่ดอก ของเฮายังบ่พอบ่ จักแล้ว เอาอีก เออ เอาอีกก่อน เอาอีกบาทเด้อ เออ แล้วก็อันนั้น ถ้าจะมาเอาใหม่ เออ จักละบาท แม่น เพิ่นให้แล่นไปเอาไม้สาว โอ้ย นี่ค่ะ เออ ไปใกล้ๆ เอา เอา เออ เต้นออกแล้ว เอาถุงมากวมไว้ เต้นถุงนี่ทั้งเทิงนะ เอาขึ้นไปนำคุก็ดี ฮะ เอาขึ้นไป บ่แล้ว สิถาเอาตัวนั้นอยู่ จะมาได้ คุณยายไหว เออ เออ ฮะ สลับใช่ไหมคะ อยากกินนะ เอาตัวใหญ่นะ เอาตัวใหญ่เนาะ เออ ผู้สิจับเป็ดบ่ล่ะ จังได๋ เอาจับ จับบ่ จับเอา จับเอาก็ได้ เอาแต่ตัวใหญ่นะคะ เออ ตัวนี้เอาอยู่บ่ล่ะตัวนี้ โอ้ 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 เอาตัวนี้บ่ ต้องเอาอยู่บ่ บ่ มันน้อยก็บ่ต้องเอา มันยังสิออก ค่ะ เอาออกอยู่บ่ล่ะ บ่ มันยังสิออก โอ้ ครูก็เพิ่งเป็นครั้งแรกเนาะ ตื่นเต้นเลยนี่ จับปลาท่านปิ่น โอ้ย ปากมือล่ะ เออ ตรงนี้อัน มันคนเต้นนะ แล้วจับมัน เออ เฮาก็ยังมาซื้อให้เขาเจ้าเฮ็ดคานนี่ เดี๋ยวยายไว้จะไปเบิ่งว่าสิยายมี เพิ่นมีสะดุ้งตัวแบบนี้อยู่บ่ใหญ่ปานใด บ่ยากหรอก ขามันให้เขาเหลาให้ก็ได้ เอาเลย เอาแม่ปิดแม่คุณแม่ไป เออ คันมันก็มีพอได้อยู่ดอก เอา บ่หมานซ้ำตัวนี้ เออ มันรู้จักไปเด้ มันลึงน่ะ เออ มันรู้จัก เอากันเดี๋ยว ตัวเดียวมันหน่อย เขาก็จะออกทีหลังก็ได้ ก็มันบ่ทัน อย่าให้มันตายหั่นล่ะ มันบ่ได้หา ตรงนี้นะ มาลุ้นนำกันเด้อค่ะ ว่าแต่ละเทื่อแต่ละครั้งจะหมานบ่ เป็นบ่ใหม่ เป็นบ่ใหม่ คุณครูก็ตื่นเต้นเด้อค่ะ เดี๋ยวคราวหน้าคงจะเก่งกว่านี้เด้อ เออ คราวหน้าก็จะเก่งกว่านี้ บ่ได้ลองย่อเบิ่งจักบาทเนาะ เออ บ่ทันได้เคยเห็นแต่ละคนก็ดี เดี๋ยวเทื่อหน้า นี่เป็นเทื่อแรกคือกัน อ๋อ ยายไว้ก็เทื่อแรกคือกัน แม่น ว้า เป็นสายสะดุ้งก็บ่ถืก เออ กลางสะดุ้งก็บ่ถืก ยายไว้ กลางสะดุ้งก็บ่ถืกอีก ยายไว้ปกติเอาหยัง เอาสอนเอาบ่ เออ เขาบ่ได้ไปได้ โอ้ ยายบ่แข็งแรงอยู่แล้วเนาะ บ่ได้ไป ข้อยบ่ไป เออ อ่ะ ได้อยู่บาดละตัวสองตัว มันสิเมื่อยที่ยายมาแม่ย่อเบิ่งดูบาดนี้ เอาเนาะ เอาหัวซักหัวปั๊มบ่ แม่น ลองเบิ่งเด้อ ลองเบิ่ง เอาถุงปกไว้ปากมัน เออ เดี๋ยวมันสิลงไป เออ เขาบ่ได้ถือของมาเดียว มันสิบ่ได้ซะเนาะ นึกว่าสิบ่ได้เนาะ เออ เนี่ย อ้าย หยุด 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 ลองไป กินสิ อ่ะ กินอ่ะ คนมันแข็ง เออ เดี๋ยวสิได้ เบิ่งเด้อ ยัน นั่น ยันมันล่มดอก แสดงว่าหม่องเก่าเขาเนาะ จังหวะ บึ้น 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 ว่าจะพูดสิมาเนาะ ย่อขึ้นอยู่บ่ล่ะนี่ จังหวะ การทางวิทยาศาสตร์ ใส่เรื่องของคานเขามากกว่าเด้นี่ หรือเขาเสียงดังมันละบ่มาบ่ แล้วมันฮู้จักเหรอคุณแม่ ย่อบ่บัดนี้ เออ มันหลายรอบแล้ว เอาดึก ดึก ดึก มันออกเบิดแล้วบ่ ย่อก็บ่ขึ้น อ้าว เฮ็ดจังได๋มันสิได้ อ้า ได้ไว้ บ่ขึ้นอีก บ่ขึ้นอีก บ่ได้จักตัว เออ เออ บ่ได้จักตัวของคุณแม่ว่า เอาไหม เอาไหม เออ เออ มันได้จักตัวแม่ได้คุยใส่หมู่ฟังไหม เลิกแท้ ปลามันหนีเบิดแหละ ครูแม่เหมียวลงมา ย่อบ่ขึ้นมันก็แล่นออกเนาะ เออ โอ้ ต้องไปหัดยกซะก่อนนี่นี่ เออ สิขึ้น แม่นบ่ ทำปาก มันหนีเบิดเลยไว้ หนีไปเฮาอันนี้ มาถึงแล้วเด้ เอาดึก ดึก โอ้ย บ่เป็น บ่มีจักโต โอ้ มีอยู่ บ่เอาซ้ำโตมันน้อย ยายไว้บอกว่า ได้หนึ่งตัวนะคะ แต่ไม่เอาซ้ำ ลูกตัวมันเล็ก เอ้า นี่ไงออกไป มันยังสิออกคุณแม่ ปล่อยลงโลด นี่ เรามาข่าวพี่เบิ่งดู เอา เอาเกาะกระดุมเสือ เออ เอาเกาะกระดุมเสือนะ แสดงว่าชุดที่ใส่มากก็บ่ถูกต้องแล้วบัด เอา วางกับที่เทิงโคกไป โอ้ย ทำมันหนักแต่แท้ไหมอันนี้ฮะ โอ้ เฮ็ดบ่เป็น เฮ็ดบ่เป็น เออ เฮาสิบ่ เออ ก็อย่าดอก แม่สิเฮ็ดเป็นอัน เป็นศาลาลงมานี่ ใส่อันเครื่องยกโลดบาดนี่ บ่ต้องยกแบบนี้ บ่ไหว บ่ไหว เจ็บข้อมือนำ ก็อันน้ำมันนั้นขึ้น วางเป็นที่เป็นทางก็น้ำนะคะ โอ้ย บ่ได้ปลาจักตัว เซาได้ยายไว้เอ้ยนี่ บ่ได้จักตัวพี่น้องเอ้ย คุณครู อ้าย ได้สองตัวน้อยๆ ก็บ่ได้เอาซ้ำ โอ๊ย ปล่อยไป ไป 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 เศร้า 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 เอ้ย อู้ย โยนเพิ่นก็ยังขึ้นเทิงหยังเกาะ เทิงบกอีกเด้อนะ เดี๋ยว เดี๋ยว ช่วยชีวิตเพิ่นก่อน ยายไหวเอ้ย สิเศร้าแล้วได้นี่ เฮ็ดจั่งใด๋สิเอาขึ้นได้ เมื่อกี้ปลาก็โยนขึ้นมา ขึ้นมาเทิงบก โอ๊ย ก็บ่ฮู้จักลงมาเอง ปล่อย สิเศร้าเลยค่ะนี่ คิดบ่ได้ดอก เออ บ่ได้ปลาจักตัว ยายไหวสรุปแล้ว ครูแมวเหมียวบ่ได้ปลาจักตัว โอ้ย ต้องเฮ็ดท่าใหม่แล้วนี่ แม่น เฮ็ดท่ายืนใหม่เนาะ เออ ให้มันยาวกว่านี้ แม่น อันนี้เฮ็ดจั่งใด๋บัดนี้ เอา ย่านแล้วบ่ ค่ะ เศร้าละ บ่ได้ดอก แนวเฮ็ดบ่ได้ ยายไหว บ่ บ่ได้ปลาจักตัว ติ บ่หมานอีก โอ้ย อยู่ในหนอง ขึ้นได้อยู่บ่บัดนี้ อยู่ในหนองก็ฮอดแต่บ่หมานบัดนี้ เออ เขาตึกหลายบาทเลย จักแล้ว เอา พ่อๆ แม่ๆ ค่ะ คุณครูแมวเหมียวบ่ได้จักตัว เดี๋ยวมาแก้ตัวเทื่อหน้านะคะ สำหรับคลิปนี้ก็จบเพียงแค่นี้ก่อน สวัสดีค่ะ